现年30岁嘅歌手李明蔚已经抗癌8年，佢患上咗罕见嘅鼻咽腺样囊性癌，去到2016年突然恶化，令到佢口齿不清，半边面瘫，又已得翻30%听力。旧年癌细胞仲扩展到肺、肝、肾等器官，情况令人担忧。李明蔚仍然抱有希望，打算尽力尝试。佢喺社交平台拍片，向外界募捐，希望可以筹钱做免疫细胞治疗。我希望大家可以关注下我，令到我可以继续做。